హాయ్ అండి. నేను మీ సిరిని. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా బాగున్నానండి. ఈరోజైతే ఒక కొత్త వీడియోతో మీ ముందుకొచ్చానండి. అదే బొరుగు ముద్దలు. ఇది చాలా పిల్లలకి ఎంతో ఇష్టమైన బొరుగు ముద్దలండి. ఒకసారి నేను చెప్పే విధంగా మీరు ట్రై చేసి ఎలా వచ్చిందో నాకు తప్పకుండా కామెంట్ సెక్షన్లో తెలియజేయండి. అయితే వీడియోలోకి స్టార్ట్ అయిపోదామా? ఓకే. వీడియో స్టార్ట్ అయ్యేదండి. 6 గ్లాసుల బొరుగులు తీసుకున్నాను. ఏ గ్లాస్తో అయితే కొలుసుకుంటామో అదే గ్లాస్తో బెల్లం కూడా కొలచాలండి. 6 గ్లాసులు కొలుచుకొని పక్కన పెట్టుకోవాలి. ఒక గ్లాసు బెల్లం తీసుకుంటే సరిపోతుందండి. ఇంకా కొంచెం తీపి కావాలనుకున్న వాళ్ళు ఒక పిరికెడ వేసుకోవచ్చు. మా పిల్లలు కొంచెం తీపి బాగా తింటారండి, అందుకే నేను ఒక పిరికెడ వేసాను. ఇప్పుడు అది స్టవ్ మీద పెట్టేసుకొని స్టవ్ ఆన్ చేసుకుందామండి. స్టవ్ మీడియంలో పెట్టుకోవాలండి, ఎక్కువ పెట్టుకోవద్దు, ఎందుకంటే అడుగంటుతుంది. ఒక టీ గ్లాసులో 1/2 గ్లాస్ వాటర్ వేసుకుంటే చాలు, ఎక్కువ అవసరం లేదండి. పాకం బాగా మంచిగా వస్తుంది. అంతలోపల ఒక ప్లేట్లో వాటర్ వేసుకొని పక్కన పెట్టుకుందామండి. ఎందుకంటే పాకం వచ్చిందా లేదా అని టెస్ట్ చేసుకోవడానికి ఒక ప్లేట్లో వాటర్ అవసరం అండి. అట్లా వాటర్ వేసి పెట్టుకుంటే మనము తొందరగా ఈజీగా తీగ పాకం వచ్చిందా లేదా అని చూసుకోవడానికి ఒక ప్లేట్లో పక్కన వాటర్ వేసి పెట్టుకోవాలండి. ఇప్పుడు ఒక గరిటె తీసుకొని ఆ బెల్లాన్ని అంతా కరిగేంత వరకు కలుపుతూ ఉండాలండి. ఇలా కలుపుతూ ఉంటే ఆ బెల్లం అంతా మొత్తం మంచిగా కరుగుతుందండి. చక్కగా కరిగిపోయి చూడండి మంచి బబుల్ లాగా వస్తుంది. అప్పుడు పాకం వచ్చిందా లేదా అని వాటర్ వేసుకున్నటువంటి ప్లేట్లో చెక్ చేసుకుందామండి. తీగ పాకం అయితే ఇట్లా తీగలాగా వస్తుందండి. తీగ పాకం అవసరం లేదు దీనికి. ఇట్లా ఒక ప్లేట్లో వేసినప్పుడు అట్లా 2-3 చుక్కలు 1-2 సార్లు చెక్ చేసుకోవాలండి. అలా ముద్దలాగా అంతా దగ్గరకు అయితే మనకు పాకం వచ్చిందండి. చూడండి ఇక్కడ సౌండ్ వస్తుంది, నేను చెప్పిన విధంగా సౌండ్ రావాలండి. అలా వచ్చిన తర్వాత పాకం రెడీ అయింది. ఇప్పుడు మనం పక్కన 6 గ్లాసులు కొలత ఉన్నటువంటి ఆ బొరుగులను అందులో వేసి మంచిగా కలబెట్టాలండి. బాగా కలబెడుతూ ఉంటే ఆ వేడి మీద అదంతా మంచిగా ఆ బొరుగులకి తీపి అనేది మంచిగా పట్టుకుంటుందండి. లేకుంటే అడుగునంతా బెల్లం ఉండిపోయేసరికి పైన బొరుగులన్నీ మిగిలిపోతాయి. మొత్తం ఇలా మిక్సింగ్ చేయాలండి. వేడిగా ఉన్నప్పుడే మొత్తం అంతా బాగా ఒకసారి కింది నుంచి పైకి మంచిగా బొరుగుల్ని ఇలా కింది నుంచి పై వరకు అంతా మొత్తము కలుపుకోవాలండి. ఇలా చేయండి. ఈ విధంగా నేను ఏ విధంగా అయితే చేస్తున్నానో ఆ విధంగానే మీరు కూడా ఇంట్లో ట్రై చేయండి. మీకు ఏ విధంగా వచ్చినది నాకు తప్పకుండా కామెంట్ సెక్షన్లో తెలియజేయండి. ఇది చాలా మంచి స్నాక్స్ ఐటమ్ అండి. పిల్లలు ఎంతో ఇష్టపడతారు. పిల్లలే కాదండి, పెద్దలు కూడా చాలా ఇష్టంగా తింటారు. ఇలా చూడండి, ఇలా ఎంత మంచిగా బాల్స్ ఇట్లా మనకు ఏ సైజులో కావాలంటే ఆ సైజులో మంచిగా ఉండలు కట్టుకోవాలండి. రౌండ్గా ఇలా చేసుకున్న కొద్దిగా చెయ్యి కాలుతూ ఉంటుంది, కొద్దిగా చల్లనీళ్ళతో వాటర్ కలపండి. చూసారా, బొరుగు ముద్దలు రెడీ అయినాయి. ఈ విధంగా మీరు కూడా ఒకసారి ట్రై చేయండి. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.